స్థిరాస్తి వ్యాపారిపై ఓ యువకుడు కాల్పులు జరిగిన సంఘటన బుధవారం రాత్రి మేడ్చల్ జిల్లా పేట్ బషీర్బాద్ పోలీస్ స్టేషన్ పరిధిలో చోటు చేసుకుంది. పేట్ బషీర్బాద్ ఏసీపీ అశోక్ కుమార్ కథనం ప్రకారం బాపూనగర్కు చెందిన నాగేందర్ రెడ్డి అనే స్థిరాస్తి వ్యాపారిపై బుధవారం రాత్రి సుమారు 10 గంటల 45 నిమిషాల ప్రాంతంలో అదే ప్రాంతానికి చెందిన సాయి ప్రభు అలియాస్ తేజ అనే యువకుడు తుపాకీతో కాల్పులు జరిపాడు. తేజ మొత్తం రౌండ్లు కాల్పులు జరపగా ఒక బుల్లెట్ నాగేందర్ రెడ్డి వీపులోకి దిగింది. స్థానికులు నిందితుని పట్టుకుని పోలీసులకు అప్పగించారు. క్షతగాత్రులను ప్రైవేట్ ఆసుపత్రికి తరలించారు. ప్రస్తుతం అతని ఆరోగ్య పరిస్థితి నిలకడగా ఉందని, స్థిరాస్తి లావాదేవీల వివాదాల నేపథ్యంలో చక్రవర్తి అనే వ్యక్తి తనకు తుపాకీ ఇచ్చి కాల్పులు జరపమని చెప్పినట్లు తేజ పోలీసుల ప్రాథమిక విచారణలో వెల్లడించారు. టెన్ టు 10:30 మధ్యలో 100 డైల్ నుంచి కాల్ వచ్చింది. 100 డైల్ నుంచి ఇక్కడ 100 నుంచి కాల్ ఏంటంటే ఒక తుపాకీతోటి ఒక వ్యక్తిని ఫైర్ చేశారని వెపన్ తోటి. అయితే 100 డైల్ కాల్ అవడంలో మేము వచ్చాము. ఇక్కడికి వచ్చేస్తే ఇక్కడ ఇమీడియట్లీ అక్కడ విక్టిమ్ ఉన్నారు, షిఫ్ట్ చేశాము. ఇంకా దీని గురించి మనకు తెలియదు. విక్టిమ్ పేరు నాగేందర్ రెడ్డి. ఆయన ఉండేది ఇక్కడ బాపునగర్లో ఉంటారు. ఇంకా దీని గురించి మిగతా విషయాలు కూడా ఒక టీం ఫామ్ చేశాము. త్వరలోనే వాళ్ళని కూడా పడుతుంది. సార్ నిందితుడు ఎవరు సార్? నిందితుడు అయితే తేజ అని తెలిసింది. అది కరెక్ట్గా మనం కన్ఫర్మ్ చేసుకోవాలని. అంటే అతను ఏమన్నా రౌడీ షీటరా, ఏమన్నా గతంలో కేసులు ఏమైనా ఉన్నాయా? దాని గురించి ఇంకా విచారించాలి. అంటే దేనికి జరిగి ఉండొచ్చు ఈ గొడవ? ఇది ఫైనాన్స్ అడిగాడంట ఆయన ఒక 3-4 డేస్ నుంచి. ఆయన దగ్గర డబ్బులు లేవంటే ఇలా చేసాడని తెలిసింది. చక్రవర్తి పేరు కూడా చక్రవర్తి ఎవరు? పార్క్ చేస్తాడని గేట్ ఓపెన్ చేసి లోపలికి వెళ్ళాను. గన్స్ బాగా ఒక 2 టైమ్స్ వినిపించింది. అరుచుకుంటూ లోపలికి వచ్చాడు. నేను వెంటనే ముందుకు వచ్చాను. తను గన్ పట్టుకొని వస్తే పట్టుకొని కింద ఇక్కడ సైడ్ ఉంచేసాడండి, ఈ కార్నర్కి. తర్వాత అందరు వచ్చేసారు. ఎన్ని రౌండ్లు కాల్చాము? 2-3 టైమ్స్ అయితే సౌండ్ వచ్చింది.